后天见着爷爷没人带着娘，明天来对的从我面前就被打，不敌也空的对不一样打不清，这两年做的清楚可以的过年兵。ပါခဲ့ကြပါတယ်သူတို့နှစ်ယောက်ဟာတစ်နှစ်ထဲတလားတည်းမှာဝေးဖွားခဲ့ကြတာဖြစ်ပြီးတယောက်နဲ့တယောက်အသက်နှစ်ရဲပဲပွားခဲ့ကြပါတယ်သူတို့နှစ်ယောက်ဟာဘေးရင်စကားနဲ့ပြောရင်ဓမ္မတော့ကအင်းဝရာသာဆိုတဲ့စကားနဲ့တဦးနဲ့တဦးငွေကလေးကမတည့်ကြသူများဖြစ်ကြပါတယ်ကလေးဘဝတွေကရံဖြစ်လာလိုက်တာအသက်အရွယ်ကြီးလာတာနဲ့အမျှရန်ဖြစ်ချင်းဒီဂရီတို့တသက်လုံးတယောက်နဲ့တယောက်ကြည့်မရတဲ့လူမျိုးဟာခရီးတစ်ခုကိုအတူသွားရင်တင်းမောပေါက်လူမရှိတဲ့ဒီမကျုံးပေါ်မှာသူတို့နှစ်ယောက်ထဲတင်းဆောင်ဘယ်လိုဖြစ်လဲတင်းရောဘယ်လိုဖြစ်လဲကဲต้องคิดรายยาThank you.
ူးမအပေါ်မကျွေးမနွားမစိတ်မကျွေးမဟာဒါအဲ့လိုမျိုးပြောပြတော့ဟုတ်လားအဲ့တော့အဲ့တော့မနေဘာပြန်ပြောလဲဘာပြောမလဲသူ့မယားဒီမှာပြောတာပေါ့အပြတ်ချဲတာသူ့မယားဘာပြောချဲပိုင်နာမဟောတခါလေးမဝက်မစိတ်မပိုင်နာမဒီမှာနင်တို့ရိုင်းလာကြတယ်ဟာနင်တို့ရောက်ကြလေးပါးစပ်နဲ့ထွက်မဲ့စကားဟဲ့လေဘာလဲနေရောနေပါเนี่ยบาเลยตุ๊นี่อ้าวตูได้บ่าวซะไอ้นี่พี่เนี่ยบาเกษอ๋อโมเด้มากว่าเยดีเยดีมาเยดีดันซีเนี่ยเปลี่ยนมาได้ตาบอกเนี่ยบาเลยไอ้นี่นินุ่ยยันผิดตาแล้วง้าเนี่ยแท้ละมาเปล่าล่ะแห่อ๋อเปลี่ยนสนาแล้วอูยาใช่มาอ่ะแล้วไต่ส่ายตัวล่ะดีกว่าสกาบอกไอ้โตยกบ่าวบอกได้หรือไม่ล่ะโอเคพุชแตนี่เออจะลงมาไม่ใช่ကိုယ်တော့ဝိုးရင်းမှာရေမုန်းတန်းစီရတာလုံးဝဖြစ်နိုင်မှာငါတို့လာမှာတက်ထွင်ပြောရတာဟာလေနေရာဘုံပိုင်းလူကြီးတာဟာခတ်တော့တာဘူးမသိဘာမသိနော်မချမချဒီမှာကျွန်တော်တို့ပြောတာနွေရာဒီတော့အကြောင်းပြောတာအခုမိုးတွေမိုးရွာတော့မိုးရွာတာကိုကျေးဇူးတင်နေတာဒီမှာဗျာဒီလိုရှိတယ်နွေရာဒီတော့ရေမရှားဘူးလားဟာရှားတယ်ရေရှားတော့ရေခါတယ်ရေမုန်းတန်းမစီရဘူးဒါပဲတန်းစီတော့ရေမုန်းတန်းစီတော့ရန်လေဖြစ်ကြတော့ဗျာနွားမပိတ်သားမဘိုင်းနာမအေးယူအေးယူပိတ်ပိတ်သားဩပိတ်သားမအဲ့တော့အဲ့ဒါလေးပါလိမ့်မလားဒီမှာဒါညီတို့တမင်တက်တက်လောက်တာဟာရုပ်တွေကငဲတာရုပ်တွေနဲ့ဟာဒီမှာဟာဟာနောက်တစ်ခါငါတို့လာရင်ညီတို့ဘာတယ်မှမထွက်ပါစေနဲ့ဟုတ်ကဲ့โอเคတော့မပြောဟာโอเคတော့ပါစားရပါစားရနေပေါင်းမလို့သူကနေပေါင်းလေးသူကပါကောင်းလို့ဒီမှာမင်းတို့လည်းဒီလက်ကြက်တဲ့လူသွားလို့ရတယ်ဒီလူကလည်းမတွေ့ရင်ညက်ညက်တခြားရှောင်ပြီးသားဟာဘာလို့ပြောစရာပြောရမှာလို့ဆိုရက်လုံးနေနေလူဘာမှလာကြည့်တာဟာဘာလို့ရနေဟာဒီကောင်မလေးနဲ့ငါတို့ရန်တာဖြစ်နေရတာဘာလို့ဥတီပြီးဖြစ်နေရမှာမဟုတ်ဘူးအဲ့ဒါတော့ဟုတ်တယ်ဗျရန်တာနဲ့ငါနဲ့ဘလို့မှမတည့်လုံးဝမတည့်ဘူးအရင်ကလည်းမတည့်ဘူးကြီးလို့မရဘူးမျက်နှာချင်းကိုမဆိုင်ရင်ဘွာဟာမင်းတို့ရန်ညိုးနေရတယ်ကြီးလာရတာကွာအဲမားနဲ့ရန်ညိုးမဟုတ်ဘူးဟမ်ရန်ညိုးမရှိဘူးကဲပြောအဲ့ဒါဆိုသူနဲ့ငါနဲ့ငငယ်လေးတွေကမတည့်တာကွာမင်းကတော့ပြောတာပဲဟမ်ဒါဆိုရင်ตูเน่เมินเนี่ยล่ะอตูรุงวยอ่ะเฮ้ยเด้อหึมาจะเอานี่นี่มวยอ่ะตัวสนีนี่มวยหึพี่เด้อหาเนี่ยจีเอ๊ะอะไรฟ้าเหรอบ้าเลยธรรมะตอกอินวะยาจ้ะไอ้หนองแม้อะแต่ไม่เชียอ่ะฮะบ้าไซไซนาบอกว่าธรรมะเลยหึเนี่ยบ้าเนี่ยบ้าดีกว่าจาดาบริบ้าสนีสนีเอ๊ะธรรมะธรรมะธรรมะสนีเนี่ยจาดาบริเนี่ยไม่เต็มไม่เต็มธรรมะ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 ไม่เอาเข้ามาธรรมะยีเด้อมาลาพี่ธรรมะเฮ้ยเต็มอยู่ว่ะဘာလို့ကောင်လဲကြာဦးတာတော့ထို့ဆိုလို့ရှိရင်တမျိုးတည်းတငယ်ချင်းချင်းတွေ့လိုက်တယ်ဒါမှမဟုတ်အရင်လုံးနဲ့အတိအတိမသိသေးတခါလဲတန်းခင်သွားကြတာမင်းကလည်းဖြစ်တာအေးလေကွာသူနဲ့ငါနဲ့အိမ်ချင်းလဲကြက်ရဲ့ဟိုကြီးပါကျနေခင်းနေကွာဒီမျိုးလုံးချစ်တယ်သူတော့ sorry ပဲလုံးဝကြည့်လို့မရဟာအဲ့အဲ့ဒါဆိုလဲဆက်ဆံမင်းနဲ့တော့ကွာနော်ဥပက္ခပြုလိုက်တော့ဟေးဟုတ်တယ်လေဟာမင်းကလည်းသူနဲ့ငါငယ်လေးကတယောက်တယောက်အပြန်လန်ဆော်လာချလာကြအခုကြမှာဥပက္ခပြုလို့ရှိရင်ว่าตู่จောက်ลงยุ้งไปแล้วไม่ทีนูล่ะเออไม่ช่ออูล่ะだส่วนยินนี่แลตะลั่นไม่ฉิรอเลยไอ้กองมาเลวูมะนั่นนายเอามะนั่นนายเอาต่วยไปรอวะเนี่ยนั่นแหละปะเสร็จตัวก็มาไม่รู้ว่าไม่ช่อเลยโอ้มะงาละช่าว่ะThank you.
ช่วยนี่ประมาณงาเตี่ยวเทนี่ตัวเรามาละตู้รู้หรือยังงาผมไม่ช้าจ้าเราล่ะกูว่าผมกูว่าพาลูกมีอะไรงาผมไม่ช้าล่ะงาเราตู้เดี๋ยวดีอะไรอย่าล่ะไม่งาช่วยไม่อะไรกันนี่กูเล่าด้วยเหรอด้วยเหรอ เว้ยผมดีก็ไม่รู้ใจด่าพี่อะไรใจไม่รู้ว่าพี่จะมาฮะรอน้องอ่ะเนี่ยรอน้องอ่ะมาซ้อมกูป่ะมาซ่าล่ะมาซ่าล่ะวางซ่าล่ะวางซ่าล่ะอย่ามาซ่าล่ะอย่ามาซ่าล่ะตายตายมาไอ้กองมาดิไม่ปัญญาปีใหม่สูงดีจริงอ่ะก้าวตรงไปอย่างเฮ้ยไปมาเฮ้ยกว่าไม่มาตุ้มมาตุ้มหลุนเนี่ยไม่อยากตุ้มจะเปลี่ยนอะไรเจ้ากูเปลี่ยนอะไรมาจะเอาเปลี่ยนมาแล้วไม่เอาเปลี่ยนไม่ได้ยังแล้วเนาะเชี่ยต่อไปเรื่อง
ไม่เอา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 ไม่เอ
นานาเนี่ยกูเนี่ยชิดตุเลยเข้าใจเลยชิดตุนี่พี่แกจ๋าตะเน็ดหลองจ่ออยู่เลยกูอ่ะกูมาบาผิดตาเข้าใจนานาชิดตุสัวตะเน็ดเป้จ่อๆตะแย่เป้สิๆชิดตุเหี่ยวจ๋ามาตั่วแจ๊ะสัวไม่สิเตวอะล่ะวะนานาเล็กขัดกูอ่ะบาเอาสู้ไม่ได้เลยโอเค กูเจ้ามล่ะติ๊ดแต่ญัตตุ่ยตวยมานานาออกชิ๊ดแต่ตะเนี่ยออกชิ๊ดนานาออกชิ๊ดแต่ดูหาก็อ่ะแหละนานาออกชิ๊ดแต่ลูกบะเนี่ยออกชิ๊ดแต่ส่วนนานาเบ้ตีบ่มั้ยโหเตียวนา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 เนี่ยกูเนี่ย
เสียนั่นชิเกดาชิเกดาอู้สวยมีบ่าอย่าที่โจ้มีกงเนี่ยเลยแทบตีจ้าอ๋อกูบ่ามาตู้ไปท้าเสียมึงกูอ่ะแหละกว่านะน้าเอาชิเดหลุบเนี่ยเอาชิเดซะน้าน้าไลเซนส์กောက်ตามาหมอกล่ะน้าน้าไปตีบ่าละกูอ่ะแหละท้าเนี่ยไม่เช่นแหละกว่าละกาจิตาหมูนะน้ากูน้าน้าเอาซู้เองน้าน้าเอาชิโหลไลเดหลุบกูอเป็ดไม่เปียวอูดาแม้น้าน้ามาชิตูชิเหรอน้าน้าเปียวเส้นน่ะไอ้หลุมมาไม่เปียวอูซู้ก่อเนาะ นานาบดูมาไม่ไล่เดาสาวนานาบดูชอบเปียวมาเลยนานาโกมันยานี่กูนานาเนี่ยสุดๆจ้าเลยอ่ะนานาเลยจ้าไปแต่เราเนี่ยเนี่ยเจ็บตัวกูนานาเนี่ยปัดเต็งอารมณ์ปิดท้าจิอ๋อเนี่ยสุดๆเราคงว่าไอ้ที่กำลังพูดเรื่องสาวยุ่งไล่ดาวไม่เอากูไม่เอาไอ้ที่กำลังพูดอะไรกัน นั่นน่ะไปดูมาเลยไม่ไล่เลยไอ้ที่กำลังจะเมียนเปียวอ่ะนั่นน่ะติดสาบยาวเต็งแต่โมทาร์เลยสุดละกูตีไปนั่นน่ะสาบีกูเบรอมาติดสามาพ่อฮ่ากูชงจริงเลยนั่นน่ะชงไล่จริงแต่ไม่กูนั่นเนี่ยสุดละจ้าเลยอ่ะกูไม่รู้มาชงรู้ไม่เอากูนั่นน่ะไอ้หลุมเปียวเนี่ยเนาะไอ้ที่กำลังเนี่ยนั่นน่ะเนี่ยมวยกันเลยจีดามอบุนั่นน่ะจงนั่นไอ้หลุมไปเปียวเนี่ยจ้า จิมาโก้นานาติสามเมย์กันลูกเชื่อไอ้ดิเนี่ยมาโก้นานาเอาเจ็ดตัวอะไรใช่ไหมชูเซ็งหุ่นเนี่ยปัจจัยหลายนานาอัตนาแทบไปแล้วเนี่ยไอ้เราโก้นานเลยท่ะนานาต้องการแม่เนี่ยสุยนานาไอ้เราดีกว่าเกี่ยวกับมือเลยท่าเลยปะกูอารมณ์ไม่ท่าเลยปะไอ้สกายแบบใจดีกว่าเก่งยังไงไอ้กองเนี่ยตัวเชื่อไหมกูท่ะนานาไอ้ลูกเชื่อลูกไม่ยากเลยโม้เลยนี่เงาเล็กตัวอะไรแบบนี้กว่า โอเคกูจะมึงกว่าเอาล่ะอารมณ์จะพอเปล่าคุณน่าเปล่าเลยจ้านานาเน้นเตะมือหนึ่งสุดละกูเล่นเตะโดนลงห้องที่ไหนกว่ากูยอมนะเชียวน้าอีสกาเปล่ามาทำอะไรเดียวเนี่ยเขาบีก็จะมาทำอะไรเดียวเราอืมนานาเน้นดีมือหนึ่งสุดเลยดูเนี่ยมันเลวเบาอยู่กว่าแค่น่ากูยอมถ้าเจ๊นักเลสตัวเดียวไหม นั่นไอ้จานลาสาวจามลูกตามไหมฮะนั่นน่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 
เจ้าไม่ไปบ้านเราเอ้ยไม่รู้เจ้าไม่รู้เนาะฉันได้ยินเท่าไหร่บอกว่าฮะเฮ้ยเดี๋ยวก่อนแม่มาเรื่องนวลอีกเรื่องนวลจีเวตันอะไรสักอย่างเนี่ยเจ้าไม่ไปบ้านเราเลยเจ้าไม่รู้เนาะวะอ๋อนี่ก็เล็ดแทนแต่เราก็ดีอยู่แล้วเนาะพี่บอกเจ้าตัวดูอยู่งานเกิดเล็ดแทนมา เป็นซึ่งน้าลิตาไม่เอาไม่รู้ป่ะว่าตั้งมาไม่แต่งหูหูข้าวหัวลิตาเป็นยาเป็นอะไรกูจมดิ้นเลยลูกตีกูจมเลยนะช่วยเสร็จแล้วจะต้องใส่อะไรป่ะเด้ที่นี่เรียกติ๊กลาเดียวเนาะ哎呀，妈，我光，你快有松松看的这翅膀，哪个？对，快松，你们都别拉开。哎，好的，我得按光了，到了。哎。
ก็ไปวันก่อนมาเลยอ่ะอ๋อไม่จีบยี่นี่บ้างเนี่ยไอ้แม่ที่บอกว่าไปบอกเอ้ยไปไหนอ่ะเนี่ยไอ้ไม่จีบยี่จ้าเนี่ยงั้นเดี๋ยววันไล่เลยเนี่ยชาวจานี่สวาลีเตะจ้าส่งเส้นไหนมาโตกาจ้าละฮะพวกบอกว่าเราเองไม่เลยเดี๋ยวพามาตีดามโฮอืมไอ้เราชาวจานี่เนี่ยตัวเราตัวดีไง ไอ้กองมาดิขึ้นมาตั้งนานวะเลยเนาะเลยเลยกองมาดิตั้งนานวะโกโก้ฮะโกโก้อะไรกว่าอ้าวโกโก้เนี่ยจะมีอะไรไปกับกองมาดิมั้งล่ะเอาดิ ไอ้กองมาเปิกอ่ะคุณอาตุ๊กย้อนอะไรจ้าล่ะแม่ไม่มั้งล่ะบ่เข้าบุแม่ไม่บุไอ้กองมาเช่าย้อนนี่ล่ะที่ว่ากูเดี๋ยวจะเชื่อแม่ไหมที่ว่าตูโจวารู้กูกูเองกูก็เดี๋ยวจะเชื่อแม่ไหมสมารู้กูก็ไปมาตะคู่รอเชื่อสิเนี่ยพี่พอตะคู่กูมาไม่เชื่อกูเองไม่จ้าจ้าเนาะไม่เชื่อบุไม่เชื่อบุเอากูเบี้ยนั่นเอาที่ว่าไอ้ห่าไอ้เกี้ยเสียกูว่าตูเลือดทะลุกูตูกูเปลี่ยนไปกระเด็นจะเปลี่ยนชีละ คนนี้เนี่ยตัวเบลูเนี่ยเดินละไอ้เราคนนี้เป็นตู้โจวารู้กูเองโจวารู้ตัวมารู้ตู้อ๋อเลยกว่ามาเข้าบ่โจวารู้กับมาว่าที่กำลังเต้นอะไรมาเข้าบูกูตู้เปล่าแม่มาเลยกูเองเอาเรื่องมิงกี้เลยบัวกูเข้าบ่บูสูมากกว่ามิงกี้บัวเลยบ้ากูมีที่มาตัวดิฉันแม่มาไม่ได้รู้กูจ้าวารู้กูเองฉันแม่มีเนี่ยรู้เอาไม่จ้าจริงหรอกูสีน้องไปทำมาบ้ามาเข้าบูอ้าว啊啊啊啊！哼，你那呢？你那干嘛站着嘞？我站着收嘛站。哎，别别别！切一个脚，切一个脚，一个脚，谁谁谁呀？切一个脚，我真会念你。 Thank you.
เอ็งรู้แล้วไหมจ๊ะมันมีอะไรมาตัวเต็มกองเพียงนี้เลยอะคุณเราสุดจะเพ่งใจไปแล้วตัวปีอ๋อที่จุนี่บอกมังหาที่เอาเชื้อที่รู้เป็นมีตัวอะไรมาเกมไม่รู้เปล่าเราเชื่อเต็มกองมาเลยที่จุนี่บอกมังหาเป็นตัวชายรู้เปล่าเชื่อที่เราตีใจ ดูราตรีแค่ว่าไหมตัวเซ็ตตัวเซ็ตนี่เป็นเซ็ตไปเซ็ตเลยสิ่งนั้นกูยิบอยู่ด่ามาละนี่อะไรที่มันบุยไปไกลๆเจ้าต้องไม่บีบไม่บีบสิชนแล้วลงสิเนี่ยนี่เลยมาสิน่ะเลยมาดีได้ไงเลยไอ้จุนยิบไปเลยเนี่ยเหนียวกว่าไหมน้าเลยล่ะสิเป็นมาแล้วเจี๊ยบเลยหรือเปล่าเนี่ยพอเจ้าต้องใจเนี่ยช่างชิ้นใหญ่มาไอ้จุนยิบเลยชิ้นมาท้าพูดช่างมาที่ไม่เลยเดียวเสียงมือรูปบ่ฮะ
Ni ID ni muiya ni di mana cari ngam cai dah. Ngam bahama berkulit ya ni ni ha. Lo. Apa yang nak jual ni ni jadi ni nak kamu. Lo. Ni siapa? Ni siapa pun juga ngam beli apa tau? Nang le. Nang le. Tau. Ni siapa dia yang ngam tu ane yang nyanyi ni le? No. อีเนี่ยวันนี้มุดดีบ้านยากาการไม่เส้นทางมาละอีเนี่ยเราเป็นนักการเงินอยู่วันนี้ได้ยินดีเนี่ยอีเนี่ยมาโอ้ไอเนี่ยเราพูดจนเราบีดีอันเนี่ยนักเศรษฐีบาร์ดิเชลามันก็ไม่เส้นทางมาละเฮ้ยงานเราเนี่ยงานที่เราเป็นนักการเงินงานที่เราสีได้หมดเราไม่เส้นเลยจุดเราไม่จะสีได้เนี่ย ยกมือเกี่ยวดีโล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 ดีโ
没问我吧？哈，没问，好给哈。理解了吗？ကျွေးလိုက်တာကောင်းပါလေလေဒီတိုင်းကျွေးရင်တော့ဆားမှာမဟုတ်ဘူးအဲဒီတော့
Aku lagi tahu lah, biar lah. Mereka tangkau ni tu lo. Jadi ni bukan supaya. อ๋อเดี๋ยวไปดูไปดูไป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 เดี๋ยวไปดูไ
ดีกว่าบ่มาติเช่มาอ่าเมียบ่มาติเช่มาบ่เมียเลยย่ะเลยอินโทรดันมิวดีได้โอเคมังเกดีเช่ดันตรันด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 ันเอ๊ะดันรันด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 ัน
干爹，你弄你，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 
我来把烟上来，你都别忘了了哈，俺妈妈来把了。嘿，俺来不他妈了，三路呗哈。还没第三嘛，路没得。路没得那啥嘛，啥啊？是连二八的瓜。二八的瓜。那不俺我上来等你了啊？路没得了，别忘了。别忘了，别忘了。哎，好了好了，来来来，给人。漂亮，你看，路没得了啊？哈哈哈哈哈。哦，啊。 那那，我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 
Only sound of the cheese rubber. But I see machine by machine. Biscuit as I throw the cheese rubber. You say, go on. จะจู้ซะละสิเนี่ยง้าก็บ่รู้ท่านน้องถ้าผู้มาไปกูอย่างเนี่ยไอ้ไปก็จะชุบไล่ก็จู้อย่างบ่รู้อย่างนี่แม่ว่าชวนน่ะบ่ชวนได้มาที่ว่าชวนเราก็ไม่แน่ไม่ดีอ่ะป้ามาหมดนี่ง้าก็ถ้าซะนี่แหละเนาะนี่ว่าจะจ้างมาจี้ตัวอย่างบ่เลยวันแน่นี่ว่าแหละฮะแค่นี้จู้ไปแล้วก็ได้เนี่ยก็ผมนี่มาจี้ไปแล้วมาป่าวล่ะจี้เอ้ยจี้ก็ต้องกินอ่ะโอเคมาก็จะมาจี้อย่างมาจี้ก็ ไม่ไหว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 
Saya bila jai. Miao. Miao ha. Saya ada ula. Jai. Lo. Hingga bila. Jadi kita cuci. ไปเลยตั้งนู้นจ้ะยี่จีดูล่ะไม่ติดหัวอ่ะมาเลยยี่จีสุดสงสัยไม่ท้องสามวันพี่ๆเช่นอันนี้เจียนลาบ้ายี่จีดีเด้ฮะแล้วส่งเงินไม่เจียนอะไรไม่ต้องลำพิงเลยนะไม่ติดหัวเลยไม่ติดหัวสามวันอะไรน้องไปจะมาพี่เราไหมข้าวเสร็จดูรูปยามอะไรไม่ติด ข้าวเสร็จดูรูปยามอะไรไม่ติดข้าวเสร็จเงี้ยมีสามวันพี่เป็นยังไงจะมาบ่เนาะยามเนี้ยเพียงเอาเพียงเดียวนี่ละสามวันพี่เราไม่สู้หรอสามวันพี่มาเป็นนักเตี้ยเพียงไรจ่อไหมอ้าวหนูก็สามวันพี่ลูกเชนตัวเดียวบ้าอีสิเดินทางไกลจากเบี้ยบีบบ่เนาะใช่ไหมน้ามาบ้านเลยนี่เนาะมีรูปไว้ก็ไล่จ่าหรอฮะรูปเดียวไม่รูปเดียวมาเลยนี่เราเชนดีไม่เอาเงินสดเนี่ยเลยฮะน้าเอาหน้าเลยไปจ่าบ้าตั้งไงเชนดูเอง นั่นเอาหน้าเลยไปจ่าบ้าตั้งไงเชนดูเองน้าทุนนี่เอ็มยังรู้เชนนี่กูอ๋อถ้าใครเขาว่ามาล่ะเอ็งยังกี่สาบ้าแม่เลยไม่ติดดีหรอกกูมึงขอตัวเดียวเจ้ามึงกี่สาบ้ากูไปสิเจ้าใครมาเนี่ยเล่นไม่ยาวหัวจะเรื่องอะไรมาบุกอ่ะนี่น้องรู้ไหมเป็นจุดลูกเขยหรือล่ะฮึมมาเนี่ยเพียงเดียวไหมมาเต็มห้องเสียวยาวแค่บีบีมองงานชิโร่เต็มห้องคีเซียนยาวแค่ตั้งไงเจ้เด้ ข้าสุวินีพันธ์ตัวมาเลยฮะเอ้ยเขาเป็นฮะกงลีเนี่ยตัวไหมฮะกงลีสุรากงพิสิทธิ์เนี่ยเลยบ่ฮะฮะเจ้าเสียอีกที่เดียวแค่ละเอ้ยมาเดียวเจอเราไปหัวปั๊มเลยฮะเราเลยไปมาตัวไม่พิสิทธิ์ตัวไม่ขี้ใหญ่ยามยาอีกอ่ะเอามาเต็มหัวปั๊มเลยฮะไอ้ขี้เจนเนี่ยฮะตัวนี้จ้าบ้านับเราคงลีสุราเลยงาลูกไปกันยาเลยอารมณ์ติดดีอยู่ อะไรเนี่ยนี่เนี่ยที่เราทำเราเที่ยวอยู่ประมาณสักตู้เส้นกูบ้างอ่ะตู้ยงอ่ะแต่เช่นเดียวกันสุราเลยอ่ะประวัติด้วยอ่ะอภิเษกมีด้วยตู้ตัวหงส์โอเคที่นี่วันนี้เรื่องอะไร เนี่ยเชื่อสุราวันนี้ดีจังเลยยาวหน่อยมันน่าเลยเนี่ยไม่ใช่ชอบเดียวนะเราเวลาสมวันเราทำมาว่าเราไม่รู้เลยเสียกูได้เราลองเลยว่าตัวมาบอกกับยังบอกอะไรบ้างมีเจ้าเรื่องมาเอซีนี่บ้านใหญ่ได้แล้วมั้งจ๊อเอ๊ะฮึซาร์เราลีลาไม่รู้ไหมว่าคุยดีชินได้หนูสามวันพี่พี่ชินตัวมาปูนได้ไหม กูว่าก็ทำอยู่ตัวเราตัวเลยบอกว่าลีลาเราพี่น้องว่าลีลาเลยอ่ะไม่มาเลยพี่มาจ้ามาวันนี้เอาลูกกิสาเดียวไปดูที่ไหนมาจ้าแม่มาจ้าวัวหรอพี่รู้ไหมอ่ะกูตัวพายยี่จีมาไม่ดีเอาไปตีจ้าเอาในกิสาเอาพี่น้องลูกชิ้นเอาพี่ต้องไปดูตีจ้าพี่อะไรกันมาเนี่ยไม่ใช่ลูกจ้าเลยเนาะกูจ้าวลูกชิ้นเลยเอาที่ฟงสลายเดียวทำไมไม่มาเอาลูกกูมาดูมา สามวันพี่รู้สิเนาะมาแล้วเสียงพายเลยไปบูรณะหลวงพ่อเบาเขาเช็ดดูแลนี่ยังด้วยเดี๋ยวนะ
Jangan lagi dua itu ya, Mama. Kau lagi ni je. Aku kalau je nak, ada apa dah ni? Biar ni. Makui ni, makui ye. Ubi apa saja yang pihak je. Apa? Ubi balik. Hah? Macam tu, ubi tengah kuali ye, lepas ni. Ah, biar macam ni. Kau ni. Macam ni ni, lepas ni aku tu perlu lom ni. Nampak apa lagi? Malai dulu ni. Ah, nampak apa lagi? Lom ni. Macam ni. Biar dia begitu. Tepat mati ye lah pasti nak. Yang dulu solo ni. Shaulah ni nak jumpa dia, yang tua lagi. Ha, jalan lah tau, mak. Tengok ni berapa lama tawih. Tengok mula ni tu, betul kisah ni, bunuh payah. Macam mana tu? Okey, min lini ni lepas mian aku dia ngah itu ya, gua tuan jauh tengok ni masih dina. Air air sini, alam tiga. Tiga, no? Tiga waktu ini. Apa ya tiga lula? Oh, mian ni. Kau baru mula ni, min jadi lulu kau mampir malah gua, belum biru ni. Kau ni bahasa orang mesti lulu, ngah ni jangan tua jenah, iji lulu ya, ngah tua. Kesian juga, ngah beri macam ni. Wah, kena kena senang gua. Mau ni di ni macam ni, seni ni macam ni, kau ni macam biru. อ๋อนี่อะไรกว่าฉันนี่เดี๋ยวเราเล่นนี่เป็นยังไงมาเป็นยังไงกว่ากว่ากาจันยังกาจันอะไรกาเป็นนี่เป็นนี่จ้าลูกจีนกาแค่นั้นเสียงว่าอะไรไหมเด็กก็ยังนี่ที่จะมาเล่าสู่จีนกาพาวลูกกับทำอะไรกันฮะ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 ฮ
အခုလိုဝေးနေချိန်မှာငါဘသူ့ဘလောက်ဒီနဲ့ကကချစ်ခဲ့လဲသူ့အောင်ကဘလောက်ဒီနဲ့ကကချစ်ခဲ့လဲဆိုတာအခုလိုဝေးနေတာသိတာငဲမရောင်တော့ပါတယ်မလားနင်းတဲ့သူနဲ့ယူတော့မှာစို့အေးပါဒီဘာချင်းလဲသဘောတူကြတယ်ဟာခင်ရလေးတဲ့အတူနေတဲ့တယောက်နဲ့လည်းရှိငါထားခဲ့တဲ့သစ္စာတွေအဲ့သစ္စာကငါသိတဲ့အချိန်ကြီးဆုံးဖြတ်မခံနိုင်ဘူးခါအဲ့သစ္စာငါတို့နှစ်ယောက်ကအခုချိန်ကြီးချိုးမှမနေခဲ့ကြရစီစစ်စစ်နေခဲ့ကြရအဲ့ဒါငါတို့တွေအခုမခံနိုင်ဘူးဒီတရားဟုတ်တယ်ဟာအဲ့တော့ငါမျိုးအရင်ကျေးဇူးတင်ပါတယ်ဟာလေးလေးလေးစားပါတယ်အရုံးမြောင်ယုံကြည်ချက်တစ်ခုနဲ့ဒီကျုံကြီးပေါ်မှာတစ္ဆာရှိရှိနေခဲ့ကြတယ်။အကောင်လို့လေဒီကျုံကြီးကိုတစ္ဆာကျုံလို့နာမည်ပေးရအောင်။ဟာအဲ့လိုပေး။ဒီနေ့ကလည်းအရင်တော့လုံးဝတက်တာပေါ့။အခုဒီကျုံပေါ်ရောက်မှာအကြောင်းမျိုးမျိုးကြောင့်ငါတို့နှစ်ယောက်တည့်သွားကြတယ်ဆိုတော့ငါဒီကျုံကိုချမ်းပြေကျုံလို့ငါပေးရအောင်။ချမ်းပြေကျုံ။အဲ့ဒါဆိုရင်ငါပြည်ဒီကျုံညိုရံပြေတစ္ဆာကျုံလို့နာမည်ပေးရအောင်ရံပြေတစ္ဆာရံပြေတစ္ဆာပါစို့ကောင်းလေဟာဒီအဲ့နာမည်ကောင်းကျော်ကြီးရေဒီနေရာစာရီကကြောင့်ကျုံကရံပြေတစ္ဆာလို့နာမည်လိုက်ရလားရံပြေတစ္ဆာတော့ရံပြေတစ္ဆာကျုံThank you.
เฮ้ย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 
มาหมูเดี๋ยวมึงดูมันดีกว่าฮะนี่เดี๋ยวจะดีมั้งนี่ไม่ต้องนั่งลงหาเจ้าอะไรหรอแต่ก็นั่งลงเจ้าไม่ใช่ฮะงานอะไรเต็มเลยอะมาเอ๊ะบ้างานมาเต้าบ้าบูนี่เราอยากจะเรียนอะไรไอ้ยังมึงบีบตัวเองเลยเราจะนั่งลงจ้าอย่างว่ามั้งแกบ้ามาเต้าบ้าบูเราอยากเรียนอะไรที่บ้ามาเต้าไปดีไปเลยอะเต็มหน้าไปฮะไอ้สุดที่บ้างปวดหัวจะหาเอาดีจังมาที่ไกลเนี่ยยาดารุ นี่มันก็ไม่ใช่ดาวบอลสูงสิ่งที่ยังไม่คู่กับมาเลยฮะเนาะถ้าเราไม่ต้องงานตีนั่นเลยไม่ต้องตีอ่ะป้อนใช่ไหมสิเรามีอยู่ฮะนี่ไม่ต้องเล่นงานเดียวอะไรเลยโอ้ที่ก็ตู้เราไม่รู้เรื่องมาแล้วไม่ต้องไงลิจะทำอะไรอยู่เจ็ดตัวนะต่อไปหาต่อไปต่อไปต่อไปเจ็ดเดียวแกไม่งับลิ้นแกไม่รออะไรสิเราไม่รู้วันไหนฮะยี่เด็กพี่ชายมาแล้วสิเป็นวันไหนงานตีนั่นเลยเนาะแต่ว่าไม่ต้องแน่เนาะต้